니 잘못 없단 뜻이야. 말하는 게 꼭 살수때 같네. 점주는 날 연모하나? 그 묘에 누가 묻혔는지 알고 싶지 않아? 목숨 말고 지켜내야 할 단 한 사람. 사내가 칼을 드는 이유는 오직 그뿐이다. 제 여인을 지키겠습니다. 가서 쳐라. 쳐서 얻어라. 역도들은 토벌 당할 겁니다. 어? 아버님! 아버님! 내가 널 숙였어. 널 이용하려고 니 마음도 삶도 훔쳤어. 알면서도 함께 했으니 속은 게 아니야. 나 같은 게 뭐라고? 넌 내가 선택한 운명이야. 내 각시, 내 사람이다.